ব্যাপার, আইজ ফুসকুনিত কেনে দৌড়িয়া আইছস? ও ঘর থাকি কেনে দৌড়িয়া ফুরকির ঘাটো আইছস কেনে? ই সংসারো আমার শান্তি নাই, এর দায় আমি মরবার লাগিও না আইছি, তুমারে আমি ফাঁসাইমু, জেলর ভাত খাওয়াইমু। যেমনে মারমু মাথাত বাড়ি, বুঝছস নি? মাথা যাইবে এখানো আর মগজ যাইবে এখানো, ফেমাইস না, ফেমাইস না। এই, আমার ঘরো তুই শান্তি পাইরে না, শান্তি তো আমি পাইরাম না বে। তুমরা তো এক বেইমানর গুষ্টি, বুঝছো নি? তুমরা তো বেইমানর গুষ্টি। খবরদার, আমার গুষ্টি তুলে গাইল লইবে না। আমার গুষ্টি তুমার লগে কিতা বেইমানি করছে? এই, দুসরা কুনু কালাম ছাড়বে না। তুমরার গুষ্টিরে আমি বেইমান কইতাম তো কিতা কইতাম? বিয়ার আগে তুমরার হাবু গুষ্টিয়ে তোর বাপে উঠিয়া কইলা কিতা, "বাবারে পুতরে, আমরা কিছুদিনর ভিতরে আমেরিকাত যাইমুগি, ফুল ফ্যামিলি, হাবি গুষ্টি আমরা আমেরিকাত। আমার ফুড়িও যাইবোগি, 2 দিন বাদে তুমিও যাইবাগি।" কি আশা আমারে দেখাইছলা? তোরে আমেরিকার এপ্লাই জানিয়া আমি বিয়া করছলাম, অখন দেখি আমেরিকার কুনু কিচ্ছু নাই, কুনু আমরাও নাই। ও হুনো, ও আমেরিকা লইয়া আমার লগে তুমি ডেইলি মাইর করো নায় নি? হুনো গো, আমেরিকার এপ্লাই করা তো আছে, অখন আমেরিকায় ডাকের না তে আমি কিতা করতাম? এই ফাড়ার বাইচ্চা, ফাড়ার ফুড়ি, আর গপ দিস না, আর ফাড়া মারিস না, বুঝছস নি? তুমরা কুনু আমরাও নাই। ইতা কে কইছে? ইতা তো তুমরার বাপে, মায়, হাবি গুষ্টিয়ে, বুঝছস নি? ইতা আমেরিকা, আমেরিকা জফি জফি আমার গলাত তোরে ফাঁসাইয়া দিছইন, বুঝছস? আর নাইলে তুই যে মান্দা কইনা আছলে, তোরে কাইজ্ঞে নিতো, কাইজ্ঞে নিতো? উপরেদি বিমান যায়, আর নিচে থাকি খালি আমি চাই, আমি কুনদিন যাইমু তোরে লইয়া? আল্লার হুকুম যেদিন অইবো, এদিন আমি তো যাইমু। আর আমি গেলে তো তুমারে নিমু। জি না, জি না, জি না, ইতা মাত আমার লগে মাতিও না। তুমার বাপে বউত বাউতাবাজি করছইন, তুমিও বাউতাবাজি কররায়, বুঝছো নি? তুমি তাইন জীবনে যাইতে পারতা না। কে কইছে যাইতে পারতাম না? আমি কইছি। হুনো, আমেরিকার এপ্লাই করা আছে, যাইতে পারতাম না কেনে? আর ইকালতা মাতিস না, খালি আমেরিকার এপ্লাই, আমেরিকার এপ্লাই, আমেরিকার এপ্লাই, বুঝছো? তুমরার মুখে আর কিতা কইতাম, বিলাইর মুতে সমান। কত মানুষ যাইরা আমেরিকাত, কত মানুষ দেখিয়ার, আর তুমরার আইজ অটা দিন থাকি অয় না, অটা দিন থাকি অয় না রে। যুদি আইজকের ভিতরে যুদি তুই আমেরিকা যাইতে পারস না, তাইলে তোর একদিন আইলে আমার। এরে, মাততে মাততে কিন্তু বেশি মাতিলিরায়, আর মাতিও না। তুমার মতন লুভি বেটার নানি সংসার করার আমার দরকার নাই। ফুষে না, আমারে বিদায় করি দিলাও। ওই নি, ওলান তুমার পাওয়ার বাড়ছে নি, ওলান র‍্যাঙ্ক উঠছে, যাগি। যাগি, তোর আর কুনু দরকার নাই, যাগি। ওই নি, ও গেলাম। এ খাড়াই যা কইছি, এ খাড়াই যা, চাকরি দিতে মারি দিমু। এ খাড়াই যা, খাড়াই যা কইছি। এ খাড়াই যা। কিতা? আমরা বাড়িত গেলে তুমারে উড়া দিমু, বালা খাওয়া যাইও না। এ রে, আজকে তো, এ খাড়াই যা, খাড়াই যা। কিতা অইছে? কিতা অইছে? কিতা অইছে? মামু, আটকাইও না, আটকাইও না, আমি আমেরিকাত যাইতাম, তুমি আমারে বাধা দিও। ও, কিতা অইছে? ই বউরে দৌড়াইলে কিতা লাগে? হায় রে বাবা রে, আমার বউ আমেরিকাত যারগি, আমারে থইয়া। কিতা? আমেরিকাত যাইতো? ওই, ওই। আমেরিকাত কিতা কইলেও কিতা যাওয়া যায় নি বেটা? দূর বেটা। হায় রে বা, মামু রে বা, না বুঝিয়া মাতরায়, বুঝছো নি? আমারে তুমি আটকাইয়া বউত বড় একটা সমস্যা করি ফালাইছো, বুঝছো নি? আমি অগুরে কয়টা দিতাম আজকে। এই বেটা বেবার, ই বউরে কিতা মানষে কিতা রাস্তাত মারে নি বেটা? ঘরো গিয়া শাসন করবে নে। মামু রে বা, মামু, মার চাচার ঘরো ভাই, তুমি তো দেখা যার কই থাকি আইয়া পুরা দস্তুর মতে একটা বেদনা নাজিল অইছে, বুঝছো নি? ও বা, তুমি বুঝতায় নায় ইতা, তুমি বুঝতায় নায় ইতা, আমার কাম আমারে করতে দেও। হায় রে মনা, তুই আমারে বুঝ দিরে নি বেটা। হায় রে বাবা রে, পুতরে কই যাইতায় যাও, কই যাইতায় যাওগি, নাইলে অখন তুমার লগে লাগি যাইবো আমার ভাই, বুঝছো নি? তোর লগে মাত, তুই তোর কাম কর, আমি যাইরামগি রে বা, আমি যাইরামগি। কই থাকি আইছইন ফাঁক মসলি এন্টা চুরি। ওই তো, ওই তো, ওই তো, আরে, এই, খাড়াই যা। ও আব্বা! কি রে? ইয়া, মানু, কিতা অইছে? কান্দছ কেনে? হ্যাঁ? এ? তা কিতা অইছে গো মাই? তা কিতা অইছে বেটি? আমার ফুড়ির কিতা অইছে? আমার ফুড়ির কিতা অইছে বেটি? ও দেখো চাইন, ও বেটি, কিতা অইছে গো মাই? আখান বন্ধ কর। আল্লাহ, এখন মেলানি বন্ধ কর, কিতা অইছে? দেখো চাইন। ও বেটি মাইজি। ও মাইজি, কিতা অইছে কইতে নানি, বালাগঞ্জর সুইচ গেট ছাড়ি দিলে, এবলা কিতা করতাম বাসি না? বাবা, তুমার একটা ইন্টারেস্ট নাই, অগুর মুখা মারি দে। রুবা রাখ, আমার ফুড়িয়ে কুন কষ্ট পাইয়া কান্দের, ও মাইলা মেলাত কেনে, কিতা অইছে বাবা রে? কইরা! আল্লাহ রে গো মাই, অত কইরা, কইলা, কইলা রে পুত, কইলা, কিতা কইতা কইলা? আম্মা গো, কিতা কইতা? দেখো চাইন, এবলা কইতো নানি, কিতা কইতো? ইয়া মালিক, ও বেটি, আমার মাথায় আর গেল জানে না, হুরু থাকতে হইতা, কান্না কান্না, কিতা অইছে গো মাই, হুন বাবা রে কো। এ না, কাজ আছে। এই, তুমি জাগাত খাড়া। ইয়াল্লা বাবা, কিতা অইছে? তে তুমি আমার ফুড়িরে ইলা করো কেনে? আমার ফুড়িয়ে কান্দে কেনে রে বাবা? আচ্ছা, কউক্কা চাইন আপনে। আপনে তো আমার মুরব্বি। ওই, ওই মুরব্বি। আপনার ফুড়ি যখন আমার গেছে বিয়া দিছলা, তখন কিতা কইছলা? আমি তুমার শ্বশুর, অত সুন্দর করি মাতো, আমার ফুড়িয়ে কান্দে কেনে রে বাবা? আপনার ফুড়িয়ে কেনে কান্দে, আপনে জিগাউক্কা। ইয়াল্লা, আস্তে মাতো। আপনে আপনার ফুড়ি যখন বিয়া দিছলা, তখন আমার ময় মুরব্বির সামনে আপনে উঠিয়া কইছলা নি, আপনার হাবি গুষ্টি আমেরিকা। ওই, ওই, ঘরে দুয়ারে লাগে না নি, আমার হকলটি আমেরিকা, আমিও যাইমু গো, ফ্লাই করা আমরার হকল। আপনারা ফ্লাই যে করা, আইজ কয়টা দিন থাকি তো উঠরাম, আপনারা তো আর যাইন না, দুনিয়ার মানুষ যারগি আমেরিকা। ও বাবা রে, এমবেসিয়ে না ডাকলে যাইমু কিলা, হকলতা জমা আছে, আমরার এমনে অইযিবো। অখন তুমি আমার ফুড়িরে মারো কিতার লাগি? ও আমেরিকা লইয়াও তো ডেইলি আমারে মারইন। ডেইলি আমারে কইন, কইন আমার বংশ বলে বেইমান, আমি বেইমান, আমি আমেরিকা কিতার লাগি তানরে লইয়া যাই না। দে মাতিও না। আমার মনে কথা সুন্দর, দূরের লাগান না, আন্তাজে মাতিও না। এই, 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 নিমসি, কো, কো, তোর বাড়িত আইছস তো তা কইতে নি, কো, আমি ডরাই নি, আমি ডরাই নি? তুমরা তো আছো তো বেইমান, তুমরা তো বেইমানি মাততে উত্তর আনি, তুমরা সবে আমার গেছে তোরে বিয়া দিছইন, বুঝছস? আমরা এক সপ্তাহর ভিতরে হাবি গুষ্টি যাইয়ার গি আমেরিকা, তার যাইরায় না, কত বছর অইলো, প্রায় 1.5 বছরর কান্দাত অইগেলো, অখন পর্যন্ত আর যাইরায় না। ওটা দামান বেটা, বাবারে, ইখান তুমার হউর বাড়ি বেটা, এক জারাতা মাথাত রাখিও। আর আল্লার যেদিন হুকুম অইবো বাবা, এমনেউ যাইবায়। ও বা দামান বেটা, এরে আমরা প্রসেসিং চলের, বুঝছো নি? ওই যে নানি, বড়িত নানি যে না ভাত লাগে, এই যে গাটো নানি লুবাই নানি, আস্তা কুন সময় মাছ কপ্পাতি লাগি যিবো, ওলা দেখবায় না, আমরা হকলর অইযিবো রে বাবা। অইলে আমার ফুরি আমরা হকলর অইবো, তুমি যাইতায় পারতায়। এই, এই, এইটা কিতা তোমার? হ্যাঁ? হুনছো? হুনছো অখন? আপনারা, উবাউক্কা, আপনারা আমারে কিতা কইয়া বিয়া দিছলা, কইছলা আমারে নিবা আমেরিকা, তাইলে আপনার ফুরি লইয়া আপনার ফ্যামিলি যাইতা গি? আমি কেনে যাইতাম না? বাবা, রে বাবা, দিছি তো। আগে তো আমার ফুরি গিয়া বাদে তুমারে নিতে অইবো। আমার ফুরি যখন আছিল, আমার ফুরির অ্যাপ্লাই করছি, তুমি তো আর একটু আসলায় না রে। বুঝো, মাথা ঠান্ডা করি দিও। অখন আপনারা দেশো তো এক ব্যবস্থা করি আমার অ্যাপ্লাই খানতা করউক্কা। ও দামান বেটা, আমেরিকায় তো আমরার কথায় রে বাবা অ্যাপ্লাই করতো নায়, একটা নিয়ম আছে, আগে আমরা যাই, গিয়া অ্যাপ্লাই করি, এর বাদে তুমি যাইবায়। ওরে দুনা, দেশো ইতা নয় তো। আমরা আগে যাই, বাদে তুমি যাইবা। খালি আমেরিকা, আমেরিকা কইয়া পাগল অই গেছো। ওটা লাগে আমার আমনিরা খালি মারো ধরো। এ, তুই বেশি মাতিস না, তুই বেশি মাতিস না। হুনউক্কা, আপনারে একটা কথা কই। হ্যাঁ। আপনে তারারে ফোন দেউক্কা, দিয়া কউক্কা, আপনারা আমেরিকা যাইতে কতদিন লাগবো? হ্যাঁ? কতদিন লাগবো? ও বাবা রে, 15-20 দিন, 25 দিন ওলা রাখি যিবো রে ফু। 15-20 দিনে প্রায় এক মাসর ভিতরে আপনারা আমেরিকা যাইতে পারবা? ওই যিবো রে ফু, হ্যাঁ? ওই যিবো রে। শিওর কইরা তো? আল্লাহ, আমার ভাইয়ে ফোন করি কইছইন, তুমরার দেশ প্রসেসিং চলের না নি, আশা করা যায় ওই যিবো। আশা উশা আমি বুঝি না। এক মাসর ভিতরে আপনার ফুরি যাইতে অইবো আমেরিকাত, গিয়া 6 মাসর ভিতরে আমার আনতে অইবো। আচ্ছা। হোসাইন মা। আচ্ছা, মাতিস না বেটি, আমি মাতি আমার দামান্দর লগে, বুঝো বাবাজি। এক মাসর ভিতরে গেলে তো অইছে না, যাইমু নে, যাইমু নে, যাও গি। যাও, বাবা, তুই খাইয়া যাইবা। জি না, আর ভাত খাইতাম না। আর ভাত খাইতাম না। আপনার লগে কথা কিন্তু দেখান, ওখান কিন্তু মাথাত আছে। আচ্ছা, আচ্ছা রে। এক মাসর ভিতরে কিন্তু। আচ্ছা, আচ্ছা রে, বুঝাইছি। হ্যাঁ। ও, যাইতাম আর তুমি গিয়া বাড়িতে না, মারতে না, আমি কইছি বেটারে, যাও, এক মাসর ভিতরে হকল আমেরিকা যাইমু, হকল যাইমু, গুষ্টি কারা হকল। হকল যাইমু গি, হকল টেম্পিয়ে যাইমু গি, টেম্পিয়ে। এরে, আমার কথা হুনো। ও যে দামান্দে কইরা, টেম্পে যাইবা না লেটেসে যাইবা, ইগু পরর কথা। তুমি বেইমানি মাতটা কেনে মাতলায়? এ বছরে আমেরিকার কুনু প্রসেসিং অইলো না। ও, এবার অম্বুজি ডাকছে না, আর প্রসেসিং, আর প্রসেসিং, আর আমেরিকা যাওয়া। ও আন্তাজে মাতলায় কেনে? আবার 2 দিন পরে তুমার ফুরি কুত্তার লাগান দৌড়াইয়া অনো লইয়া আইবো, তাও হয়নি। হুনো করঞ্চি বেটির মা, তাই পাগলরে এক বুদ্ধি বিদায় করতায় নানি। আনা আস্তা গাঁও মাথাত লইলি, বউ এক বুদ্ধি দিলাম। তার বাদেও তুমার ই মিছা মাতা উচিত অইছে না। পাগলে ঘুরে চালাইছো। বাবা, ঘরে যাও তুমি। আমি কিতা করতাম? ঘরে যাও, ঘরে যাও। আমার মাথা আমার কাছে বড় আর বাবু, এটা আসলে তুমি। ঘরে, ঘরে যাও, আমি বই কত বলে, আমার জানার মাঝে কিতা অশান্তি। ঘরে, ঘরে যাও। তুমি ভাত খাইবা লাগি কইরা। যা লগি যাই, যা লগি যা। ইয়াল্লা, ইয়াল্লা, দেখ মনে খালি তুমার কারণে আমার ফুরির কুন্তা হোক। দূর যা, ইয়াল্লা, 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 ইয়াল্লা। দামানে কি অত লুবি দি? ঘুরিয়া ঘুরিয়া লালচ দিয়া, ইয়া মালিক, আমার ফুরির এখন অন্ত দেন না, অন্ত দেন না, আস্তাগফিরুল্লাহ। ইয়া, মারতে মারতে আমি ঘামি গেছি রে, শুনা। ছি, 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 কি উলি লাগাইছে ইয়া। এই, এ, ওকা কামাই যাবন খান দে, আর দিও দে, আমার বউ দিও, কিতা দে? বালতি দে, ও পাঞ্জাবি গুন দিয়া দে। পাঞ্জাবি গুন দিয়া দে, বাদে ভাত খাইমু, বাদে ভাত খাইমু। ও, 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 তুমার পয়সা দিলাইমু রে, রাখতাম না। আল্লাহর দোহাই, আল্লাহর দোহাই, তুমার পয়সা দিলাইমু। তুমি, আর পারছি না রে। আমার আর দৌড়াই না। আমার আর দৌড়াই না। উঠ। এই, বাপ, বাপ, চুপ, বেদ্দপ, বেদ্দপ, এই, এই, আমার ইনো লঙ্গি টানছে না। ও আচ্ছা, তা তো ধরো রে বাবা, তুলো, উঠ, তুলো। উঠ। আর তুলো রে বাবা। পরান করি লাইছে রে বাবা। এই, সেকুরা ফুয়া, আমারে আনামত দুনিয়া ঘুরাইলে কিতার লাগি আগে আনবো? আচ্ছা, আমি কইলাম, আমারে সময় দাও। তোর সময় দিতাম না। বাকি খাইলে কিতা মতইর দোকান, আর নগদ খাইলে মারুফের দোকান। সময় নাই, টাইম নাই, পয়সা দাও, দাও পয়সা। খোদার কসম, আল্লাহর দোহাই, বুঝছো নি? আমি আর কুনু দোকান তনে খাইছি না রে বা। আমি নগদে বাকিয়ে নানি সব তুমার দোকান তনে খাই রে বা। আর বেইমানি মাইত্তা, আমার মগজটা নষ্ট করিস না। আইজ সকালে আমি দেখছি মারুফের দোকান তন তুই চাল, ডাইল, মরিচ, তেল, আটা, লবণ, বুঝছস? সবটা দেখছি আমি। মারুফে তো আমারে কইছে। কিতা? নগদ কুনান তনি মারুফের অন্তনে নি। আর বাকি মতই মিয়ারে কিতা পাইছো, কিতা পাইছো? আর মতই মিয়ারে ইলা খাইতে পারতা না, ই সুযোগ দিতা নায় মতই মিয়ায় তুমারে। জাগাত পয়সা দেও তুমি আমার। মামু রে বা, হারামর লাখান মাতিও না। উত্তরবাড়ির চাচি নানি টেকা 1000 দিয়া কইছইন, মারুফর দোকান তনে তান বাজার নিয়া দিতাম। ও মারুফর দোকান তনে বাজার করিয়া নিয়া দিছি রে বা, আমরার বাজার নায়, তানর বাজার। অতদিন গাঁওর মানষে কইতা তোরে চুর, এখন তোর কাজে আর কর্মে আমি বুঝলাম তুই হাছাই চুর। হুন, আমার বউত কষ্টর টেকা, বালা মানষর লাখান তুই জাগাত খাড়ইয়া আমার টেকা গুনতা দিলা, বুঝছস? নাইলে কিন্তু আমি গাঁওয়ালারে দইরা। ও দেখো। এই! শুনো মনুর, আরে, তুমার পাও কেনে ধরছি, বুঝছো নি? উঠ। আমারে আর একটু সময় দাও, বুঝছো নি? তোরে আমি সময় দিলাম বালা, কিন্তু আমার টেকা তুই কিলা দিবে কছাই? তুই তো বেকার থাকস, টেকা দিবে কিলা? তে হুনো মামু, কিলা দিমু? এগু বকরি নানি এক সপ্তাহ ধরি ফর দিয়া রাখলাম। কাইল পরু লাগাত তারে বাজার চিনাইলিমু। আর মাল মারিয়াও তুমার পয়সা আগে দিমু। আচ্ছা, তার মানে অইলো তুই বকরি অগু চুরি করি আইন্না বেচিয়া পরে আমার টেকা দিতে। আচ্ছা রে, এই বকরির চেহারা রং কিলা? কালা না সাদা না লাল? ক চাই আমারে। মামু, বকরির কালার খুব সুন্দর, কালার মাঝে লাল ফুটফুট। বাজারো নিলে না অইলেও টেকা 3000 দিবা। তার কথা অনুযায়ী তো লাগের বকরিটা আমার রে। ও, হ্যাঁ? কিতা চিন্তা করো? বকরিগু লইলতায় নি তুমি? না, না, চিন্তা কররাম, তুই বকরিটা কুনান দেখাইছস রে ভাগনা? ও মামু, বকরি কান্দার কাছে আছে। হ্যাঁ। তুমি খালি পয়সা দেও, আনিয়া দিলাইমু। বকরি তো তুমার বাড়ির কান্দাত দেখিয়া আইছি। হ্যাঁ, বুঝলাম। কার বকরিটা? তুই বুঝছস? হ্যাঁ? মালিক চিনি না মামু। মালিক চিনো না, নায় নি? মামু মালিক চিনো না। আমার বকরি, আমার বকরি, আমার বকরি চাইরে কিতা? আমার গেছে বেচতে। আমি অলা কিতা বুড়বক নি রে? না বা মামু, তুমার নায় রে ভাই। তে তোর কুন বাপের রে? এই, এই হালার ফুয়া। তুই চাইরে কিতা? আমার বকরি আমার গেছে বেচিয়া, চাইরে আমার ঋণ মারতে, নায় নি? ও, ভুল অই গেছে না নি? তুমার বকরি চিনছি না রে মামু। আচ্ছা মামু, চিনি লাইছি যখন, ইগু আর কেউ নিতা পারতা নায়। বাগনায় চকি দিয়া রাখমু নে। আর বাগনারে সময় দেও, কাঠলর সিজন আইছে, খালি কাঠলগুন পাকতে দেও রে বা। অখন কাঁচা কাঠল বেচা যাইতো নায়, ঋণ ঠিকউ মারিলিমু। আমার ঋণ তোর জীবনেও শোধ করতে পারতে না, বুঝছস নি? আমি আমার ব্যবস্থা করাম। লুঙ্গি খুল। খুল লুঙ্গি। ও, খুল লুঙ্গি। ইয়া আল্লাহ, ও, খুল লুঙ্গি। ইয়া আল্লাহ রে বা, মানষে দেখে রে বা। মানষে দেখে না, টেকা যেন পাইকার মানষে দেখে না। ও, খুল। ও, শোনাও। খুল লুঙ্গি। ও, এ, পারে না রে বা। খুল, খুল কইলাম, খুল লুঙ্গি। এই, এই, ভাই, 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 তোর এ, সারা, তে আমার কান চালাও, নাইলে গুলিলিমু। লইয়া যাইমু কি, মামু, লইয়া যাইমু কি, ছাড়ি দেও। আরে বাপ। ছাড়ি দেও কইছি। ছাড়রাম। ছাড়ি দেও। ছাড়রাম। ছাড়ি দেও, লইয়া যাইমু। এই, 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 এই। যা রে ফুয়া, যা। মাতিস না, সমস্যা নাই, মাতিস না। তোর যেবায় মনো ধরে অবায়দি যাগি, বুঝছস? চেহারা বায়দি চাইতে বড় মায়া মায়া লাগে, হ্যাঁ? ইতা কিতা কইন আপনে? এরে গো। ওয়াল্লা। তাইন আবার কিয় গেলা কই? তাইন না, আমি, আমি। আপনে কে? আখতা ইল্লা পথ আমার। ইতা দিছইন মিলে, উপরের মালিকে। ইয়াল্লা, বিপদো পড়ি গেছি। নাউ আর বাচ্চায় তো পুরা এক বস্তা চাউলর পয়সা পাইতো। আর বউর লগে কিতা মাতে? চুপে চুপে যাগি রে বা। অততা না মাতি আপনার পথে আপনে যাইন, আর পথ ছাড়ইন। এরে গো, কই গেলায় তুমি? কিতা, খালি কারে তুকাও, কই গেলায়, কই গেলায় কইয়া। একটা কথা কই, তুমার মোবাইল নাম্বারটা মরে দেও, লেনদেন করিলিম নে। ও মিয়া, কিতার লেনদেন করতায়? আপনারে চিনি না, কুন্তা না, আপনে আমারে চিনইন না, আমার নাম্বার চাইয়া বই থাকছইন। ইয়াল্লা রে, মতই রে, রাগে খালি কিতা কিতা করের গিয়া। খালি টেকা পাইতো, তার লাগি বারইয়ার না, বারইলেও তোর টেকা দেওয়া লাগবো। আর নাইলে আমার বউর লগে উল্টা পাল্টা মাততে, তোর হাড্ডির জুড়া ছুটাই ফালাইলাম। যার না দেখো, সাইনবা শুনা, খালি মাত বাড়াইতো পারে। হায় রে হায়, রাগ কইরো না, রাগ কইরো না। এরে, বাড়ি কই? আমি কিন্তু ওই দিন দেখরায়, খালি পকেট নায়, টেকা পয়সার কুন্তার অভাব নাই। ভুসি মালের দোকান একটা আছে, বড় দোকান, বুঝছো নি? চাউল, ডাইল, মরিচ, তেল, লবণ সবতা বেচি তো আমি। দেখরায়নি, দেখরায়নি, বেটা মাততে মাততে কিতা মাতিলা? হ্যাঁ? আরে কই গেলায় গো তুমি? আরে দেখো খালি কই গেলায়, কই গেলায়। আমি আছি তুমার সামনে, কই গেলায়, কই গেলায়, জি না, আমার লগে আরো একজন আছইন, বুঝছইন নি আপনে? আরো একজন? ও মাই গো, মনে কয় ভূত ফেরত লগে আছে রে বাবা। ভূত ফেরত লগে? ইস, তাইন গেলা কই, আমি তুকাইয়া পাই না, কই গেলায় গো তুমি? এই! হে মাইলর ফুড়ি, ইগে কিতা মাতিয়া গেছে? ইগে তো যা মাতার মন ইচ্ছা মতো মাতিয়া গেছে গি। তুমি বেটারে দেখিয়া কই গেছলায়? ইগুরে দেখিয়া আমি লুকাই গেছলাম। আমার গেছে নে চাউল এক বস্তার টেকা পায়, তার দোকান থাকি কদিন আগে যে চাউল এক বস্তা নিছলাম, অগুন বাকি রইছে। অউ টেকা দিছি না তো, অখন অউ যুদিন দেখে আমারে তাইলে টেকার লাগি পাগল অইযিবো, তার লাগি লুকাইছলাম। আর অউ হে চান্স অইয়া তুমার লগে অতা অতা মাতিয়া গেলো গি না নি, পারলায় না নি পাওর জুতা গুলা ঠাস করি একটা গালো গুয়াইতায়। তুমি মানষর লগে দুই লম্বরি করবা, আর আমি মানষরে জুতা দি মারতাম নায় নি? হায় রে হায়, তাইলে তুমার লগে গিয়া ইতা মাতার চান্স অইলো কিলা? তুমার লাগি চান্স পাইছে, তুমি বেটারে গিয়া দেখিয়া লুকাই গেছো। হায় রে হায়, আমি লুকাইলাম বালা। তুমারে যখন এ উল্টা পাল্টা মাতিলো, তুমি কইলা না কেনে, "এই হরসাইন আমার জামাই আছে।" একটা বার তো ইখান স্বীকার আইছো না, আমার জামাই আছে। খালি এরে কই গেলা, এরে কই গেলা কইছো। জামাই আছে, ইখান কিতা আমার কওয়া লাগবো নি? আমি কইছি না নি আমার লগে একজন আছইন? বেটায় কিতা বুঝে না নি? এই বাত বাতি কমাইয়া, বাত বাতি কমাইয়া, সবতা বুঝিলছি তোর, বুঝছো? তুমার লাখান বিতু নানি দুনিয়াত কম আছে। আমি অউ প্রথম দেখলাম তুমি যে একটা বিতু মানুষ। ওই, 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 টেকা আছে নি, এখন টেকা লগে? টেকা আছে নি, এখন টেকা তখন হে দেখলে তো লইয়া কইলো না টেকা দিতাম। বাকি লইয়া আও কেনে, উপাস খাইয়া মরবায়। ও মাই, মাই, তান মা দুনু। এ কস যুদিন খালি ডাইল যুদিন খাইলাও, তাইলে দরবার লাগাও, আস্তা গাঁওর মানষে হুনইন। কুবর ফুতার চাচি একজন হুনইন। কম মাতো। বুঝছো নি? রোজগার তো করো না। আর খালি আমারে আছে সারাদিন খালি ফিটা। আমেরিকা যাইতাম কুনদিন, আমেরিকা যাইতাম কুনদিন, কুনদিন যাইতায় আর কুনদিন আমারে নিতায়। যাগি। মগজ নষ্ট করিস না, যাগি। আগুয়া। ওরা করিস না। আরে খাটল, আইজ 4 দিন ধরি তুমারে দেখরাম। হে? ডাকো উঠছো যে, পাক্তায় করি কইরায় না। আর কুন্তা করার নাই। আইজ যখন গাছো উঠি গেছি, তুমি এক গরো পাকবায়, আর কুনু উপায় নাই। যুদি টিকটিকি মন্তাজ আলিয়ে দেখে, আমার জুড়া উড়া ছুটাইলিবো। ইগু বুঝো না নি তুমি? ওরা হিন্দি, হিন্দি গান গাইতা, ইটা কিতা গান বাবা? এ আফজল, উবা রাখো, যতদিন টিপাইয়া যাই, কুন চুরর বাইচ্চা যদি নিব, কিন্তু কি কাটলটা পাকছে নি? কাটল নি? এই রাখ। ওরে বাবা, তো ডর অইছে তো। ডর অইছে। আউটা পাকছে না, ইয়াল্লা, কে নিব কি বাদে? ইয়া মালিক, কি তো ফাটি গেছে দেখা যায়, ও আফজল। ইয়া আল্লাহ, বাঁচার তো কুনু উপায় নাই। ও মাইলে নোরা রে, ও ভাই আইয়া মরলে নি? ও উপরটা তারে উত পারা লাগবো, দেখতা না, ও খলকুমা বিজর ফুয়া তারে বাস। হ্যাঁ? এই কি করে? ও নানা ভাই, আমি বা নানা ভাই। এই, তুই আমার গাছো কিতা করস তুই? ও নানা ভাই, হ্যাঁ? বুঝছিলাম তুমার কাটল ওগু চেক করাত পাকছে নি। হ্যাঁ? ও পাকছে না, ও লামরা। কিতা মাতলে? কিতা কইলে আমার গাছো কাটল, তোরে কিগিয়ে হুকুম দিছে তুই আমার গাছো কাটল পাকছে নি না, না দেখতে করি? ইয়া আল্লাহ বাবা, দেখরা নি, দিন দুপুরে কাটল চুরি করা আইছে দেখছো নি? আমার কত জাতর কাটল গুনতে চুরি করি নাকি? এরা লামি যাও, লামি যাও, লামি যাও। এ ফুয়া, এ কিতা মাতস? তুমরা কাটল নিছি নি বেটা? তোর বাপ সামনে তুই, তুই কিতা মাতস ইতা, হি? আমি তো চুর কইলি রে আমারে। ইতা ধরি মাততা দিনা আইলাম তাই। ও ভাই লাম। ও না, না ভাই, লামরাম তো। ও ভাই লাম মিয়া। এরে, ইতা করলে লামতাম না, রাখি দিম গাছো। এ, লাম মিয়া। ও ভাই লাম, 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 গাছ কাটি লাম, গুড়ি কাটি লাম। ও ভাই লাম মিয়া। আইরাম তো বা। লাম, কিতা লামতো না? ইতা করলে লামমু নি? এই তো, সাইড করে আলহান লই যা। লই আই যাও। ও না, না ভাই, খাও তে, লাম্বার দো মারে, আল্লাহ, লাম্বার। আল্লাহ, দেখলাই, এখন দেশ কত উন্নত হইছে বে। তুই চুপটা এখন আসো নি, দেখাইলে আমার কাটল কি কাটল বাবা। কাটল এখন আসো না, ভাই, ভাই, যাও, থাকলে ভাই, দিয়ে দিন, যাও। এমন চুর হইছে, এক গাছো কাটল আইতো 250টা, চুরি করতে করতে চুরাত লাগে আটটা গুয়া না, লাম্বা না। লাম রে বানা না, ভাই, তো কিতা লাগাইলে? আল্লাহ, আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, তুমরার মতো চুর এখনো আসো নি বে। আমরা চুর। এ, বাগিস্তা, বাগিস্তা, বাগা, বাইলা, তাকে দইব গো। বাইলা। বাগা, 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 লামতে দেও। ও বাবা, জুতা উতা লইয়া নি, কান পিন্দো। পিন্দো, পিন্দো, পিন্দো। তোমার আল্লাহ, চিল্লা ভাই। ও ভাই, আদা করবো। আল্লাহ, চিল্লা ভাই। ও না, না ভাই, কাটল নিছি নি তোমার? এ ভাই। কাটল নিছো না, অন্য ভাই, বুঝতে পারি। ও না, না ভাই, ই কিতা লাগাইলা? কই যাইতা? তোমারে লইয়া যাইতাম, বাড়িত নিয়া বান্ধিতাম গুলাম ভাই। কেনে, আমি কিতা করছি? এ, কাটল গাছ। চল, এখন কিতা করছে বলে? কিতা করতে মারে দিন, এ করতে ভাই, তো কত বড় সাহস করছে? ও তো আবার জুতাও পিন্দে রে, খাইনি। তুই খালি নিজে আল্লাহ, আল্লাহ, আল্লাহ। এরে না, না ভাই, হুনো। আমার একটা কথা হুনো। ছাড়ো, আমার হাত ছাড়ো। আমার একটা প্রেস্টিজ আছে। ও সোনা মাই গো, দেখরাইনি? চুরর আবার বুলে প্রেস্টিজ আছে, আল্লাহ রে আল্লাহ। আনু ভাইর গরু চাইরটা নাই, এই যে তারা আস্তা গাউ লইছে উলিয়ে, আর অখন তোরে পাইছি আতে নাতে কাটল চুরি, হাও গরুও তুই নিজে তো। হকলতা স্বীকার করবে, আছে কুড়া ফুয়া, আবার কয় তার প্রেস্টিজ আছে। সমস্যা নাই নানা ভাই, তারারে গিয়া কও কেস দিতো, ফাঁসাইমু নে, কইমু নে তারারে, তুমি যে আমার লগে শরিক আছলায়। ইয়া, সুবহানাল্লাহ, ইয়া, ইয়া, আমারে কিতা ফাঁসাইলিবায় নি? তে ফাঁসাইমু না নি? কইমু তুই ফাড়া দিছস। ওই, ওই, দেখরা নি বাবা, দেখছো নি? চুরর মাগর বড় গলা, আরো ভাঙ্গন দুধার কলা। কিতা মাতো? কইছি না নি, প্রেস্টিজ আছে। ও সোনা মাই গো, দেরাই তোর আল্লাহর দোহাই, আমি মুরব্বি। ইতা জীবনেও আমার বংশর কুনু কেউ চুরি চুট্টামি করতো না। দেখরা নি চুরর বুদ্ধি মুড়ে মুড়ে। অখন আমারে ফাঁসাইলে দেখরা নি বে আফজল। নানা ভাই, বেশি মাতিও না, বেশি মাতলে ও অখন বাপুয়া দুইজনে নানি ফেসো ফালাই দিমু। কিতা তুই লাগাইতে? আমি চুরি করছি না, আল্লাহ। নানা ভাই, আমি অখনো যাইরাম। এই, তোর আল্লাহ। আমি অখনো যাইরাম, গিয়া কইরাম, তুমি তেন গরু চুরি করি গেছলায় আমার লগে। তোর আল্লাহ, তোর আল্লাহ, বাবা, তোর আল্লাহ। এ, তুমি তেন চুরি কও, বাপুয়া দুইজনে। চুরি রে, বুঝছো নি, চুরি, চুরি। কোন আন্ডা চুরি কইতাম? খালি কইলে অইতো না, তো কানো ধরো। হ্যাঁ? কানো ধরো, কানো ধরো। এ, বেটা মুরব্বি। দূর হ। তুই ধর। তুইও ধর। আল্লাহ, আল্লাহ, গরু চুরি করছি না। আমি রেস্ট লইমু বাড়িত গিয়া, রেস্ট লইয়া আইয়া পাইতাম না খাড়া, ঠিক আছে? এই, এই, এই। ছাড় ভাই, যে গাউলার গেছে গিয়া কইমু গরু চুরি এই, করি। এই, এটা কিতা? এই, জাগাত খাড়া থাক, জাগাত খাড়া থাক, জাগাত খাড়া। রেস্ট লইয়া আইয়া পাইতাম কইলাম। ইয়াল্লা, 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 কিতা? দেখো নি বে, চুর অকলর কিতা তো দিকা। ওই, ওই, ইতার তো ওই। অখন দেখা যায় পুলিশ থাকি বাবার বাড়ি গেছে, আফজল। অখন আমি চুরি করলাম না, কিতা না, ইতা করে কিতার লাগি। দেখছেন গেছে কিনি? গেছে কি? ও গেছে কি, গেছে কি? কিসে বাঘ রে বাবা, 3 বিঘা। ও কাকু, ও কাকু, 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 ও, আমার কাকু, মুখে ডাকে। কাকু, কাকু, কাকু। ইয়াল্লা। কাকু নানি বা? ইয়াল্লা রে, বুঝা গুণ নানি, কিতার বাঁশি এটা বাজার, ওগু ডাকে হুনতাম। ওই, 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 না, হুনতায় না, হে তো দোকানটা খুল রে, আমার চাল দে 10 কেজি। ইয়া, এই, এই, চুপ। ওই তোর ডাকর কারণে হুনছি না, কিতা রে ভূত? টেকা কই? ইয়া আল্লাহ রে ভূত। ওকে বান্ধ কর, তোমার টেকা রে ভূত নানি। সব সময় পাঞ্জাবির জেবো লইয়া চক্কর দেই রে ভূত। তাও কলে তোমারে পাই না, যেবলাও গেলায়। দেখি ফুয়া এক দোকানো বনো, যদি কই মতই কয়, কয় বাড়িত খানিত। এর লাগি তোমারে পাই না, এগুন দিতামও পারি না। তাও কলে পাও না বাজান, এখন পাইছো তো টেকা দিলাম। ও, এ তোর টেকাগুন ইবার রাখ, তোমার টেকাগুন দিলাই দেবো। বড় বালা রে বাবা, বড় বালা, দিলাও, দিলাও বাজান। ইয়াল্লা, ও বাবাজি। হ্যাঁ? ও বাবা রে, টেকাগুন। বাবা, কিতা অইছে? টেকাগুন কই পড়ি গেছে রে পুত রে? টেকাগুন কই পড়ি গেছে রে পুত রে, ইতা বন্ধ নাই। তুমি না ছক্কা বাবা, টেকা পকেটো নাই, ইতা আমার লগে বং করতো। ইয়ার্কি মারিও না, না মারি আমার টেকা উল্টা দিলাও। না বে মতই ভাই, আমার কথা হুন। আমি নানি মিছা মাতরাম না নি। বাবার 2000 টেকা আমার পকেটো আছিল, পড়ি গেছে। কি অইছে? ইলা না, ইলা না, কর রে পুত না রে, 2000 টেকা যে তুমি নানি তুমারে দিতাম আছলাম, অগুন তার পকেটো আছিল, হারি গেছে। ওই, ওই, আমার মিছা মাতরাম না, বেইমানি মাতরা বাবা। আমার দূর, তারে একটা জিনিস ওই যে নানি। ইলা না রে পুত। বুঝি গেছি, বাপ পুত 420, টেকা দে। হ্যাঁ? ও, টেকা দে। কিতা অইছে? এ মতই ভাই, বাবার মনো কাম করে আমার ঘরে দে, এখন গাড়ি লইয়া আয় রে, মেডিকেল লইয়া যাই। হ্যাঁ? লইয়া, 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 লইয়া। ও বাবা, কিতা অইছে? হ্যাঁ? বাবা। আচ্ছা, আচ্ছা, বল না। চলো, চলো, চলো। এখন তো গাড়ি লইয়া, গাড়ি লইয়া, গাড়ি লইয়া। চলো, চলো। ও বাবা, কিতা অইছে? এ বাবা, কিতা মনে করে? এই, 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 টাউট, টাউট। কিতা রে? মরবায় আইজ না কাইল। অতা টাউটামি করে নি, বুড়ার বুড়া। ধরমু আমার দোকান। দোকান আমার বন্ধ অইতো না, খোলা থাকবো রে। যাইবায় তো রাস্তা বাইদি। ধইরা আমি বাপ পুতরে একবারে বাইন্ধা রাখমু। টেকা উদ্ধার করি আর পরে ছাড়মু। ওই, ওই, ওই। দেখরায় নি চুরর ঘরর চুর। আস্তা কাঠালর লাগাল পাইছে না, আধাখান কাটিয়া নিছে গি করাতি দিয়া। ইয়া। ওই, ওই, ওই। ও বাবা। ও বাবা। ও ভাইজি! দেখো ইয়া, দেখো ইয়া। খালি গুন্ডিব, খালি গুন্ডিব, বা রাখি থাকা নিজে ঘুমাইছিলাম রে, বুঝলি? আল্লাহ খান খালি বালিশে থইছিলাম, আল্লাহ। ও বাবা! হ্যাঁ? আধাখান নিছে গিয়া। হ্যাঁ? কিতা নিছে গিয়া আধাখান? ওই তো আধাখান নিছে গিয়া। মালিক, কাঠলর দিন আইছে নি, কাঠলি চুরর বাইচ্চাইন্তে গাউ ভরি গেছে নি, কিগিয়ে বেটা ডাকাতিটা করলো, এখনো পক্ত অইছে না। আও তা আস্তা মারছে না, যতখান লাগাল পাইছে, অতখানউ লইয়া গেছে গিয়া, আধাখান তো নিচরটা না উপররটা? অত নিচর একটা। এ, নিচরটা, আমার তো সন্দেহ লাগে না, তুই কাছি দি কাটছো ধরছো। জানো ভাইজি। এ রে, তুমারে আর ফুয়ারে আমি কতবার কইলাম, বলে ইবারকু কাঠল গেছিন গাছো আমদা আইছে, তুমি তাইন বাপ ফুয়া দুইওজন কাঠল গাছেদি খিয়াল রাখিও, খিয়াল রাখবার লগে লগ নাই। অউ যে কাঠলগুন চুরে নের কাটি কাটি, কওছাইন কিতা করবায়? ফুরিরে যে আম কাটলি দিতাম, কাঠল চুরে নিলে গি আমি আম কাটলি দিমু কইতনি? ওই, অগুতাও তো পাকলে দিলে দিলাইতালা অনে, দিলাইয়া খাইলা অনে, কাঠলর বিচি উচি রান্ধিয়া খাইতালা। ইতা তুমরা বাপ ফুয়ায় বুঝো নি, হজারা? শয়তান অইছো, তাইন তে কইন না কেনে? তুই মুখ বন্ধ কর, তাই বাটিয়া যে আটারে, চুরর লগে পয়গাম্বরেও বড় পাইন না, বুঝছস নি? বালা, চুরর লগে যখন পয়গাম্বরে বড় পায় না, তে তো কাঠল নিবউ চুরি করি। বাপ ফুয়ায় ফরও দিও না, আবার লাম্বা লাম্বা ডায়লগ আইয়া দিওই না। ও সোনা মাই গো, আমার ঘরর বউয়ে যখন এখান খান মাতইন না নি, আনকা গাছর বুবির লাখান, তখন তাস করি মারতাম, ডায়লগ আজকে দিতাম নি, ও কাঠল পাড়াররা। চুরর লগে তাকে ডেগা আরিতা যদি মারি দে, বেচই দে, পারবাদে জামাই নি কইলি ভাই বান্দি। ইয়া, সুবহানাল্লাহ, সুবহানাল্লাহ। এখন কাঠল আধাখান নিছে, আধাখান কই গেছে, তুকাইবা করতায় না নি? তে তো যাইমু তুকানি, তোর মা তেরা তেরা মাতে কি জানি? তোরা কোনো? ওবা দেখ কটা খাই। ইগো খাইবায় কিলা, আমার লাখান কাঁচা রইছে, বাবা, আছে না। চুরর ঘরর চুর, তুমি পাকি গেছো মি। গিলাম বাচ্চা কুনানোর, অত মাত মাতিও না, আমারে হিকাইও না, চুরিয়া যদি নেয় না, চুরিয়া নিয়া খাউক যেন, ও আকি। চুরাত লাগি গেলে গাছো নানি জীবনে আর ফল আয় না। দেখিস আনরে, কাঠল অগু পাকছে নি? তুমি খাই দিতায় নি, ও? ইয়া আল্লাহ, এরে আফজলর বাপ। কাঠল তো এগু খাওয়ার জুকা নায়। অউ দেখো না, ইগু মনে কয় গাটি খাইবার লাগি চুরে চুরি কইরা নিছে। ওই দি, গাটি কিতা, গাটো গিয়া রান্দা খাইন মনে কয় না নি? দূর বেচান্দার ঘরর বেচান্দা। গাটি গাটো গিয়া রান্দা খাইন না। তে? কাঠল আধা কাঁচা আর আধা পক্ত কাঠল দিয়া গাটি রান্দা খাইন। এরে গগুলি, এ যাও, কারে বুঝাইরা? টেম্পুরে বুঝাইরা, ও ভাই, হামাইবা না নি, আর ভাই বারইবা, হাট। আমি বাড়ি, ও, এটা রান্ধো, খাইমু নে। আমি যাইতাম এক আমি যে আইও না কেন? কেন তুই যাইতে কিতার লাগি আমার? না, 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 আমি না রে, বুঝ, আমি যাইতাম না। এই কিচ্ছা হুনতে হুনতে বাপ কর আমার জীবনটাও গেল। কিচ্ছা আর শেষ হয় না। I, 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 রান্ধিয়া তুই আইয়া খাইমু নে, ঘরো যাচ্ছি। ও, বাবা, আমি আইও না। তুই ঘরো যাবে তো। না, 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 না। না, আমি যাইমু বাবা। হায় রে হায়, এমন এক গরম ফালাইছে, কারেন্ট নিয়া তুই দিয়ে দিনর মাঝে 14 বার। হায় রে হায়। কিতা কইলে গো বেটি? মা সুরিয়ালে খালি বিল লেখাতে। আমার জামাইর লগে তোর দরকার? কিতা? হি? তোর অত বড় সাহস? তুই তার ফোনে ফোন দিলে কেনে গো? হি? এই, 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 কিতা অইছে? কার লগে মাতো? তোমার মাউগর লগে মাতরাম। চিটাগাং থাকি ফোন দিছে তোমার মাউগে। আমারে বিয়া করবার আগে মাউগরে বিয়া করছো, নায় নি? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। এই, এই, তা কিতা মাতরি? আমার মাউগ কই থাকি ফোন দিতো, হি? আন্দো খানো খাওয়া দেসান ভাই, ওবা দেসান, কে ফোন দিছে দেখি যাই। ও নো মোবাইল মাতো, তোমার মাউগর লগে। এই, মাতিস না। দেখি, আন্দো খানো খালি চিল্লাই রে। হ্যালো, আসসালামু আলাইকুম। আমার সংসার শেষ। উবাতে মাততে দে। কিতা হইলো গো? জি, কে বলেছেন? ও আল্লাহ গো। দূর মরতির ফুড়ি মাততে দে। কিতা মাততায় তুমি? কিতা মাততায় বাবা? কি আর রং দিবালাই? কি আর রং দিবালাই দিমু? পয়লা মাততে ইচ্ছে। কে? বুবা বেটি। হ্যালো, কে বলেছেন? জি, এইটা বগুড়া নয়, এইটা সিলেট। আমার সামনে বইয়া বইয়া অখন চালাকিতি কররা নায় নি? চিনো না অখন তুমি? মাতিস না। কার কাছে ফোন দিছ? আমি সিলেটি মাত বুঝে না। কাকে ফোন দিয়েছেন? আমারে দেখিয়া মাত পাল্টাইতে পাল্টাইতে অখন মুখর ভাষা উষা পাল্টাই দিরা নায় নি? আমার কি কপাল, ও কপাল লইয়া আমি বিয়াতি বেটার কাছে বিয়া বইছি, আগে জানলে বিয়া বইতাম না। হায় রে, হ্যাঁ, মাত পারছি, মাত পারছি। জি বলেন। আয় রে গো মাই বোন, আমি তো তোমার কথা শুনছি। কি? আপনি কি আমার কথা বুঝতে পারতেছেন না? আপনি কাকে কল দিয়েছেন আর আমার সংসারে মাঝে, সংসারে মাইর লাগাই দিছো? হায় রে, হায় করে বুঝাই তোকে। ও বোন, রাখিলাও, ফোনটা রাখিলাও। হ্যাঁ? সুমন নামে ইখানো কেউ নাই রে গো মাই বোন, বুঝছো নি? সব মরাই যাও, বাজি মরো নি। ওরা আবার ঘুরি, ফোন রাখো, ফোন রাখো। ফোন কাটছো কেনে? ফোন কাটতাম তে কিতা করতাম, বিচারি আরক জাগাত রং নম্বরে ফোন দিলাইছো, দিতো আছি না, গুর হাতে দিলাইছো আমার কাছে। ফোন কাটলা কেনে? ফোন লাগাও, অখন ফোন লাগাও। দূর, আর ফোন দি কিতা করতে, বেটিয়ে দিতো আছি বগুড়া, তাইছে সিলেট, এক নম্বর ভুল হইছে। সিলেট, ওবায় দি দেও ফোন। কিতা? আমি ফোন দিমু অখন। এই, খরাপর ফুড়ি, ফোন দিস না, এই বেটির মাত বুঝতে নাই। তুমি মুখ বন্ধ করো, তোমারে দিয়া আমার বিশ্বাস নাই। অত ফোন ধরছে। হ্যালো? এরে গো বইন, বালা মুখে কইরাম। তুমি কার গেছে ফোন দিছো? আচ্ছা, ইতা বাদ দেও, এরে, হ্যালো? ও দে, অখন বেটিয়ে কয় আমার মাত বলে বুঝে না, মিজাজটা গরম করে। আবাই আয় না, আবাই আয়, আমি মাতি শুদ্ধ ভাষা মাতমু। এ বেটি মাইলে নৌরি, আমার কথা হুন। ই বেটার লগে তোমার কয়দিনর সম্পর্ক গো? কয়দিনর? হ্যালো? এ ভাই, আনু ভাই। আল্লাহ গো বইন হুন, যদি হাছা অয় নানি, আমি তোরে মিলাই দিমুনে, বুঝছস নি? তুই হাছাখান থাকো। নেটে সমস্যা? Hello? Hello? বাদ। দেখি। ফোন কাট। হ্যালো? তোকে মোবাইল দিতে না। Hello? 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 বাদ দে। এই। তোমার মাউগে অখন কুন্তা চিনে না, কুন্তা চিনে না। অখন তো আমার কাছে বাস অই গেছে সবটা, অতর লাগি। মাই গো, মাই গো, মাই, আমি যদি আগে জানতাম তুমি বিয়াতি বেটা। এ রে, তুই আর তোর মতো মাউগে দিমু মরতির ফুড়ি। পাইলে নেউড়ার ফুড়ি উঠিয়া কইছি কিতা, ই বেটিয়ে রং নম্বরে ফোন দিছে। তাই এক কথা কেনে বারবার কর, কুরাপুর ফুড়ি। কিতা, কিতা? ও বেটির লাগি তুমি আমার শরীলো আত তুলিলছো, আমার শরীলো তো তুমি আত তুলো না। তার মানে কাহিনী সঠিক নায় নি, কাহিনী সঠিক। আমার সংসার ভাঙছে বেটি, আমি বেটিরে দেখাইলাম দেখবা। এই, এই, ইলান সোফিস না, ইলান সোফা দিস না, বুঝছস নি? মাইলে উড়ার ফুড়ি সারা সোফা কিন্তু আমার উপরে আইয়া পড়ের, বুঝছস? আমার গুষ্টির মাঝে আর কেউ রইছে না, সব মরি গেছে, মরকি লাগিয়া, খালি আমি এখন রইছি। আমারে তুই সোফিয়ার খাইস না, আমি আগে কইছি, অখনো কইছি, বেটিয়ে রং নম্বরে ফোন দিছে, আর কুনু কথা কইবে না, যা ঘরো যা। আমি তোমার সংসার আর করতাম না, মনো রাখিও, সবটা জানিলিছি নানি। ও, অখন আমার বাপর বাড়ি যাইমু গি, আমার মা, ভাই, বাপরে, সবটা জানাইলিমু, দেখবাও যাইরাম। এই, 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 দেখো, ও, যাই, যাই, যাই। দেখি, মোবাইলটা তো যাই। এই, কিতা তো মোবাইল? আরেকবার দেও, আমি যাইতাম না বাপর বাড়ি। মোবাইল দিয়া যাইতাম মাউগর লগে মাতি জানাই। এ, বরাবর বুড়ি। দেখো যাই, ভাই, শুনা, অখন আরো বেড়াতে গিয়া লাগার, দেখো যাই। ই বেটিও আর কুনু মুখে গিয়া ফোন দিতে পারতে না, ও ভাই, যা মরতি। যাইতই। বাড়ির কান্দাত বিয়া করি বড় এক মুসিবতর মাঝে পড়ছি। তুমিও রে ভাই এক ঢং কররায় আমারে লইয়া। মাফলার। দেখো চাইন কুন বেড়া যে লাগার গিয়া আমেরিকাত তো যাইতে অইবো। নারী জাতের কঠিন রীতি, ওই গো জানে না পুরুষের মতি গো, ওই গো তোর সনে কইরা পিরিতি পাইলাম গো সেই পরিচয়। রাধে গো তোর, রাধে গো তোর চরণে বিনয়, রাধে। মাই গো মাই। কিতা বা, এত সুন্দর গান গাইরা? ইয়া মালিক, উঙ্গা পাতা সুন্দরী ফুয়া, খালি যাইয়া, এই তো ডঙ্গিয়া নি আমি। আলা, আমার তার কুনু ডঙ্গিয়া নাই বাড়িত কুনু। তোর মারে কইতাম এক কাপ চা দিত, তাইর বাইরম বাইরম কাম উন্দালে এখনো শেষ অর না, এখনো লইয়া আনি চা। ও মাইজি। না, হুনতো না, এক জোড়া হুন না, কালর ফুড়ি করে আনি না। তোমার কিতা বাইরম বাইরম করে নি, চা লইয়া আমার বাবার লাগি। চলা তো কালা, বাইরম বাইরম। বাপ করছিল লাগি লাগি ফাঁকুড়াত বওয়া জান। ইয়া আল্লাহ, তুই মারবে না কিতা? ই যে রবি ধরি আইলে দেখার লাগান, মারবে না কিতা? আমার বাবার চা কই, চা দাও। চা বানাও বাপ্পু তুই এখন। চা আমি দিতাম কিতা দি? কিতা দি চা দিতাম? সিলিন্ডার গেছে কি গ্যাস নাই? গ্যাস নাই নি? না। তো পাইবো কই লইয়া, আমার পেটো যত গ্যাস, তাকে পার্সেল করে দিলাম না, চা। দেখো বেসান্দার করে বেসা। গ্যাস আনতা, তোর বাপর পেটর গ্যাস সিলিন্ডারে ভরলিবে। ওই বা তো, ভাই, পার্সেল করি তলে দিন ভাই, ভাই। দূর এ খাঙ্গির ফুয়া, ইতা গ্যাস, হিতা গ্যাস না, ইতা রক্তার দে ওলা বুঝদি পারিয়া। ইয়ে, আনতে মাতিও না। হ্যাঁ। এই দিন কইলা তুমি আমারে ও টেকা দিয়া কইছো, রাস্তার মধ্যে কি গ্যাসর ঔষধ আনতাম, তোমার গ্যাস কমবো। ই টেকা দি তুমি ঔষধ কমাইতা, গ্যাস কমাইতা এখানে। যদি মাইজে যদি না সিলিন্ডার পাই পাই না নি, তোমার গ্যাস গরু তাকি গেল, আর ঔষধ দি হরানি দরকার কি? হুনি, এলে তো কিতাবে, আমি পয়দা করছি কিতাবে, না মানুষ, না আট, না গরু, না কুন্তা, গরু বাছুর কুনা না, তাস করি পারবো, ইতা গ্যাস, ইতা গ্যাস না, ইতা সিলিন্ডার আর আদাত গ্যাস, ফুস মারি দে। ও আমাইজি। ইয়া, মালিক, আচ্ছা, যাও, ওগু আনতে কি, ও ঠেলাখান বাবা। এরে হুনো চান, বাপ্পার ফিরিং আর হুনতে আমার ভালা লাগের না। চটপাড়ি যাও গিয়া সিলিন্ডার বাজার তনে বইরা লইয়াও। তোর মা কিতা তুই জন্ম দিবার সময় তোর মুখো কিতা মধু দিছিল না নি? জামাইর লগে কিলা মাততে অখান জানো? ওই নে, তাই, ইতা কিতা মাততে? ওই যে বাবা, তুমি ইতা করিও না। ওই যে ফিরিং শুরু করো, তোমরা লগে সুন্দর করি মাততাম না নি? আমারও তো সুন্দর মাত মুখে যাও, গ্যাসটা বইরা লইয়াও। এই, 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 এই। ও ভাই, ঠিক আছে, কিতা বেটি, আইজ আবার কিতা অইছে? মুখ কান আটাইয়া সটে খাইলা, সটে। কান আটাইয়া কইরাম। ডাকাতি অইগেছে। ডাকাতি? দিনে সব কি ডাকাতি করলো রে? আল্লাহ, আমার সংসার শেষ। এই, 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 খবরদার, খবরদার, উঠ, উঠ, তোরে মারছি না, তোরে। এরে, এরে, খবরদার, তোরে কিন্তু মারছি না। দামান গারা, দামান গারা, না, না, আল্লাহ মান, আল্লাহ মান। ইয়া আল্লাহ, নয়া কাম চলে আমার আজকে আবার শুরু অইছে। কে রে, ও দুলাই, ও আমেরিকা না নি? না বে, আমেরিকা নায়। আজকে নতুন ঘটনা লইয়া আইছি। নতুন ঘটনা? ঘটনা কিতা গো মাই? ও আম্মা, আমারে যখন বিয়া দেও, তখন কিতা দেখিয়া উখিয়া বিয়া দিছো না? দেখিয়া তো বিয়া দিছি। এ? কার গেছে আমারে বিয়া দিছো? ঘটনা কিতা অইছে? ঘটনা কিতা জানো নি? তাইন তো আরেকটা বিয়া করছইন চিটাগাং। তাই বলে অফিসো চাকরি করে। আমার গেছে নম্বর আছে, আমারে ফোন দিছে। নম্বর। এখন মাইলো নুরি নম্বর উম্বর কই? ইয়া, মালিক কিতা বা দামান বেটা, তুমার একটা বড় বিশ্বাস করতাম, অখন আমার ফুরিয়ে ইতা কিতা গো? আব্বা, আপনে বিশ্বাস করউক্কা, আপনার কসম খাইয়া দূর বেটা, আমার নাই, তুমার কসম খাইয়া গো। আচ্ছা, আমারও খাইলাম, বুঝছো নি? বিশ্বাস করউক্কা, ই বেটির লগে আমার কুনু কিচ্ছু নাই। আপনার যদি বিশ্বাস না অয়, তাইলে ও বেটিরে ফোন মারউক্কা, তাইর গেছে নম্বর আছে। আচ্ছা, বা বুঝি জানে ভাই, কিতা অইছে গো? আমারে আরো ভালা লাগিয়া খুলিয়া কও। ও আব্বা, তুমি কিতা বুঝো না নি? তুমারে আমি কিলা বুঝাইয়া কইতাম? উবাও, প্রমাণ দিরাম। ইয়াল্লা, ইটা কিতা বেটি? প্রমাণ দিতা, ইয়া, ইটা কিতা প্রমাণ? এরে খবরদার। ও দামান আক্তরে ভাই, ইটা দিলাইছে আবার ফোন। এ বেটি, আমার কথা হুন। ও ভাই, আমি হ্যালো, ও ভাই, যা বেটি, আমি আব্বা, তুমি মাতো। আমি মাত। হ্যালো, কেনে গো ভাই, আমার ফুরি সুখর সংসারো আগুন ধরে, তুমি কে? হ্যাঁ? কে? আব্বা, আব্বা, হুনউক্কা। উবা বেটা, ওরা কি? আপনে বুঝতা না তো। বেটি, কি যা চিটাগাঙ্গি ভাষায় মাতে? ও, আব্বা, বুঝতা না, আমার কাছে ফোনটা দেউক্কা, আমি বুঝাইয়া দিরাম। তুমি কে কইলি? দেও, তান বললো কি তাই মাতবা, তাই বুঝবা। এই, উবা, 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 বুটির মাঝখানে। হ্যাঁ, বুঝেছি তো তোমার মা। তুমি কে বলছো কে? নাম কি তার? তাসলিমা। তোর বেটি বাকি গেল, বুঝলাম না। ওই যে আমার টাইম। হ্যালো, হ্যাঁ, তুমি কে গো, হ্যাঁ? দিলাম, এই যে আমার মাত বুঝি না, তোমার মাত বুঝিল। হ্যালো, ও মাই। ও আব্বা, আর বুঝিয়া কিতা করতায়? ফুরির নাম তো কইছে, যে চমৎকার নাম। ও ফুরির লাগি আমারে বাড়ি থাকি দৌড়াইয়া আনছইন। এই মনাই মিয়া। কোন থাকি বলছে? ও হুনো গো মাই, হুনো, কানো কা তোমার পাওয়া ধরলাম তো। আমার কথা কিতা বুঝতেছেন না? ইস, আব্বা, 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 মাই, হুনেন, হুনেন আমার কথা। তুই আমার দামান্দর সাথে, হ্যাঁ? আব্বা, আপনে না বুঝিয়া মাতইন না, আমার কাছে ফোনটা দেউক্কা। ইগুর বেটা, ইগুর ভাষাও বুঝাম না, গাইল যাতে কল দি। উবাক্কা। হ্যালো, বইন। ও, ইখানো একটা সমস্যা অইছে। বুঝরায় না, বুঝছি। আমি বলতেছি, আমাদের ফ্যামিলিতে তুমি যে কল দিয়েছিলে, তখন আমার বউ ফোনটা ধরেছিল না। আমার বউয়ে সন্দেহ করে আমার লগে দরবার করে, অখন আমার হউর বাড়ি লইয়া আইছে, আইয়া দরবার লাগাইছে, দরবার। ওই যে মুখ দি তুতা দি যে করে, দূর রে গো বইন, দরবার বুঝস না নি তুই? ঝগড়া, ঝগড়া, ঝগড়া। হে, ঝগড়া করের আমার শ্বশুর বাড়ি আইয়া। বুঝেছি, বুঝেছি, আমি তো বুঝেছি। ও তো, ওরা তো বুঝেন না, তুমি যে রং নম্বরে ফোন দিয়েছো। ও, আপনি আমার শ্বশুরের সাথে মাতেন, মাতেন। ও ভাই, ও ভাই, দে রে বাবা, আরবার দে। ও মাই, ও, তুমি ভুল করিয়া দিলাইছো নি? আচ্ছা গো মাই, আচ্ছা, চাচায় বকছি, ইতা আমরার ভাষা তুমি বুঝতায় না, তুমার ভাষাও আমরা বুঝলাম না, বহুত কষ্ট। সরি, সরি, হোক। আচ্ছা গো মাই, sorry, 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 রাখি দাও, রাখি দাও। ওগো, ওগো, কাটো। ওগো, দূর বেটি, রং নাম্বারে ফোন দিছে, কানো কারক বেজার লাগাইছে। অত বাদ কোনে গো তুই, সন্দেহ করিস আন্তাজি। আপনার ফুড়িয়ে তো করছে সন্দেহ, আর করে আমার লগে ইতা ঢং আর কি। বাদ দাও, বাদ দাও, না বুঝিয়া। ইয়াল্লা। এখন মানষে রং নাম্বারে ফোন দিছে, আর তাই লইছে। তুমি দৌড়াইয়া বেল্লারি আমার ফুড়ি আমার বাড়িত লইয়া, ওই কোন নীতি তুমার? আব্বা। হ্যাঁ? অখন কউক্কা তে আমেরিকাত কুন দিন যাইতাম তে? ওই, ও মা, তো ইটা মুখর কথা নি, আমেরিকা ইটা আইবো বউত পরে। আর পরে কুন দিন? 1 মাস তো অইয়া আরলো। ও বাবা, আরো 1 মাস পরে। ও আব্বা, ইতা তুমি কইও না তানরে, আর আমার ঘরো বেজাল লাগাইও না। আর আমেরিকা যাওয়া কিতা অত সহজ নি, খালি 1 মাস 1 মাস কইরায়। আরে, ও দুলাভাই, আমি তুমারে কই, আমরার চাচা ইতা বড় চাচা যারা আমেরিকাত থাকইন না নি, তারা ফোন দিয়া কইছইন, ইতা 1 মাস 2 মাস না, ইতা বউত লেট অইবো। আমি অত বড় থাকতে না নি, অ্যাপ্লাই করি দিলাম। তোর মুখ বন্ধ কর। তে আব্বা, হেদিন আমারে নু কইলা, আপনে 1 মাসর ভিতরে আমেরিকা অইযিবো। বাবা রে, তুমারে ইখান না কইলে তুমি কিতা আমার ফুরিরে হুবে রাখবায় নি? এর লাগি কইছি রে বাবু, তে বুঝ দিয়া গেছি, না অইলে কিলা যাইমু রে পুত, হকলতার বাদে নানি অখান কপালো না থাকলে রে পুত, কুনু বায় কুন্তা অইতো না। তাইলে আপনে আমার লগে বেইমানি করছইন? ও পুত, বেইমানি না করছি রে পুত, বুঝছো নি? তুমার যুদি ভালা লাগে না, বিয়া দিবার সময় আমেরিকা ইতা কুনু কথা আছিল না, তুমার যুদি ভালা লাগে না রে বাবা, আমার ফুরি কিতা থইয়া যাওগি। তুমি তুমার যাওগি, আমি আমার পথ দেখমু, তুমি তুমার পথ দেখো। তুমি তো আমারে বিয়া করছো না, করছো আমেরিকা। আমার ভালোবাসাটা তুমি বুঝছো না, বুঝছো তুমি আমেরিকা। ইয়াল্লা, ও ফুরি, তুই যেটা ডিসিশন নিরে, ইটা কিতা ঠিক নিরে নি? হুনো আব্বা, যে ভালোবাসা বুঝে না, আমেরিকা বুঝে, তার সংসার আমি করতাম চাই না। আমি যেখান লইছি, সঠিক কথা কইছি। এবলা বুঝো রে পুত। অত সুখর সংসারে আমেরিকা, আমেরিকা কইয়া বেটা, আমেরিকা যুদি রিজেকো না থাকে, কপালো না থাকে, নসিবো না থাকে, তুমি আমেরিকা চাইলেও যাইতায় পারতায় নায়। তুমি সুখর সংসার নষ্ট করিলায় এক আমেরিকা কইয়া কইয়া, আমেরিকার আশা করি করি। আচ্ছা আব্বা, আমার দরকার নাই আমেরিকা। ভাইয়া, ভাইয়া, আপনারা সাক্ষী আর যাইতাম না আমেরিকা।